水溫。𠊎正穿越若个領土，廣袤个優雅，紹於你這个奔流。你正穿越𠊎个領土，帶來山壢个花，留戀在河壩个沙場。𠊎正穿越若个領土，夏日个暴雨，囧放潰堤个泛濫。你正穿越𠊎个領土，冬日个寧靜，佔領深情个夜色。你正穿越𠊎个領土，瀰漫在原野盡頭个麥芽。𠊎正穿越若个領土，匯流向開展个河壩後，傾注無限个海洋。無邊个海域，載浮兩塊漂流个領土，激盪个水紋捲起不停駛入个水浪，對邊界个沙岸，鋪臥向對岸个岩壁。迴旋進入清澈个深潭，𠊎个頸像驚見你凝望个雙眼，飄浮等童稚个迷戀，映照山崩深處庭院个景深。《水紋》這首詩係曾貴海醫生个情詩，𫣆做得看著𠊎摎女字旁个你，兩個像在對話，像在互動，過一到盡尾，𠊎个頸像驚見你凝望个雙眼，兩個融合在共下。這首詩个題名係《水紋》，佢就係透過水來表達一種穿越。還過對第一節到第三節，𫣆就做得看著𠊎正穿越若个領土，你正穿越𠊎个領土。領土，佢其實係一種區隔个概念。每一儕人，每一個個體，佢就會摎另外一個個體有一定个區隔。兩儕人係正經愛著對方，相信對方个時節，曾貴海醫生用𠊎穿越若个領土，你穿越𠊎个領土，來表達一種互信，表達一種共融。其實在曾貴海醫生个情詩裡背，𫣆就做得看著，佢寫著愛情个時節，就會寫著兩儕人，做得講係做得融合為一體个一種樣態。𫣆做得對裡背看著，佢就代表曾貴海醫生對愛情个一種想像，因為愛情佢可能就代表一個兩儕人一個完全个互信，兩個完全對對方个心靈个一種融合。 有一位偉大的詩人說，情義有情義以外的東西啊，這不是只有肉體的情義。一個男人跟女人，或是有不同的人的深情的愛，它不是只有一個肉體關係，而是有其他的，譬如說他一個幸福的感受，追尋一個共同的夢，或是組一個理想的家庭，這些東西，而不只是情義啊。有兜偉大詩人講吼，肉體个，若無肉體个感情，毋單淨肉體个感情，一般有別个東西啦。別个東西呢，可能都一種共同个信仰啊，係一種共同个理想，係共同愛組个好个家庭中，恁呢來保護自家細人仔恁呢吼，培養自家細人仔。故所，佢這種東西，都超過這肉體个感情个事情恁呢吼。所以這首詩呢，當然看起來都完全，過完全係一種感情个互相个關係恁呢吼。但是，這東西以外呢，可能還有另外𠊎等愛想著个東西。